বেঙ্গালুর আমরার এক ভাই গাড়ি অ্যাক্সিডেন্ট করিয়া মারা গেছইন। নিশ্চয় ভাইর ছবি আপনারা স্ক্রিনো দেখতে পাইতরা। আমার কিনারো এখন অউ ভাইর বাবা আছইন, অউ আপনারা দেখতে পাইতরা। আমি আইয়া পাইছি মানে খুব কান্নাকাটি কররা। ওটা মনে হয় আপনার ছোট ছেলে। আর মেয়ে ফার্স্ট। মেয়ে পাঁচজন। আর ছোট ভাই একটা। ই পরিবার, অউ যে ছেলে বেঙ্গালুর গেছে, অউ তার রুজিও চলের। তো তানও অপারেশন, অউ দেখইন আপনারা, তানও পেট অপারেশন। ছেলে প্রায় সময় ফোন করে বাবারে কইন যে, "বাবা, তুমি কামো যাইও না, আমি যতটুকু পারি তুমারে টেকা পয়সা দিয়া সাহায্য সহযোগিতা করমু।" তো বিশেষ করি গরিব ঘরর ছেলেরাও এই বেঙ্গালুর, চেন্নাই, বিভিন্ন জাগা, দিল্লি, বোম্বাইত রুজির উদ্দেশ্যে যায়। আমরা যারার মা বাবার আছে, আমরা এরার মধ্যে থাকি খুব কম ছেলেরাউ বিদেশ যায় রুজি করতে, একমাত্র গরিব ছেলেরাউ যায়। আর বিদেশর মাটিত আপনারা বিভিন্ন সময় আছইন, বিভিন্ন সময় আপনারা দেখতে পাইতরা, মানে ওরকম প্রায় ঘটে, অ্যাক্সিডেন্ট ঘটে, ঘটার পরে অউ প্রায় আমরা ভিডিও সিডিও বানাইয়া দেই, দেওয়ার পরে একটা সাহায্য সহযোগিতা অয়, অওয়ার পরে অনেক মানে ডেড বডি বাড়িত আনা অয়। তো কার কুন সময় বিপদ আইবো কওয়া যায় না। আপনারা সবউ বিদেশ আছইন, শুধু যে বেঙ্গালুর থাকরা ভাইয়াইন্তর উদ্দেশ্যে কইয়ার না, একবারে ডিমাপুর, কুইমা, মিজোরাম, আইজল, চেন্নাই, মুম্বাই, দিল্লি, যে কুনু জাগাত যে কুনু ভাই থাকইন, কার কুন সময় বিপদ আইবো, সবেউ গেছইন আপনারা পেট পালিবার লাগিয়া, রুজির উদ্দেশ্যে, পরিবারর মানষরে পালিবার লাগিয়া, মারে পালিবার লাগি, বাপ, ভাই, বইন, সবরে, ফুফুন, সবরে পালার লাগি গেছইন, রুজি করিয়া বাড়িত 2 টেকা দেওয়ার লাগি গেছইন। কিন্তু আজকে আমার এক ভাইর হঠাৎ তাইন অ্যাক্সিডেন্ট করিয়া মারা গেছইন। আর ফ্যামিলিটা খুব দুর্বল, মানে এই বডিটারে হিখান থাকি পোস্টমর্টম করিয়া বাড়িত আনার মতো কুনু অস্তিত্ব নাই। গ্রামর মানষে যতটুকু পারছইন, যেইন যেভাবে পারছইন সাহায্য সহযোগিতা করছইন। আর আপনারা তো বিশেষ করি যতটা বেঙ্গালুরুর ভিডিও বানাইছি, আপনারা মন খুলিয়া একদম উজাড় করিয়া পয়সা দিছইন। আর এই ভিডিওগুলা বেশি বেশি করি শেয়ারও করছইন, ইটার প্রমাণ আছে আমরার কাছে। তো ই ভিডিও তো আমরা বিশ্বাস করমু যে আপনারা বেশি বেশি করি টেকা দিবা আর দিয়া সাহায্য সহযোগিতা করবা, যাতে আমরার ভাইরে মানে খুব কম সময়র ভিতরে আপনারা পয়সা দিলাইবা, ভিডিও পাওয়ার সাথে সাথে আপনারা শেয়ার মারি দিবা, কারণ খুব তাড়াতাড়ি ভাইর বডিটারে বাড়িত আনতে লাগে, আনিয়া মা বাবার সামনে আনিয়া গ্রামবাসী আনিয়া গ্রামর মজারো মাটি দিতে লাগে। যার কারণে আপনারা দেরি না করিয়া ভিডিওটা বেশি করি শেয়ার করবা। আর দেখি একটু পরে টেকা দিমু, এরকম চিন্তা না করিয়া যেইন যতটুকু পারইন, যেলা পারইন, আপনার ওসিয়ত অনুযায়ী লগে লগে পয়সাটা দিলাইবা। আপনার ই সদকার সওয়াব আল্লায় কিয়ামতর দিন খুব বেশি করি দিবো। আপনে কিছু কইবেন? আল্লাহ ওয়াস্তে আপনারা সাহায্য করবা আমার, আমার কুনু অস্তিত্ব নাই। বাচ্চা কাচ্চা পাঁচজন, মেয়ে আর ছেলে ছোট্ট আছে। আপনারা সাহায্য করবা, আপনারার কাছে অনুরোধ করি। ছেলের বাবায় আপনাদের কাছে সাহায্য চাইতরা, বুঝছইন না নি? তো আপনারা নিশ্চয় দেখতে পাইতরা, তান তো করার কিচ্ছু নাই, তাইন অসুস্থ মানুষ। আর নিচে দেওয়া PhonePe, Google Pay, scanner সব কিছু আপনারা পাইবা সাইটে দিয়া। তো আপনারা তাড়াতাড়ি সাহায্যর হাত বাড়াইন। ধন্যবাদ।